저는 캠핑을 좋아하는데요, 제일 좋아하는 부분 중에 하나가 불멍이에요. 불멍. 근데 여러분, 그렇게 잘 타고 있는 장작 중에 하나를 빼갖고 옆에 놓으면 어떻게 될까요? 얼마 지나지 않아 그렇게 잘 타고 있었던 모닥불 장작인데도 금방 꺼집니다. 근데 놀라운 것은요, 그렇게 꺼졌던 그 장작도요, 다시 활활 타고 있는 모닥불에 집어넣으면 금방 불이 붙어서 활활 타올라요. 늘 초대교회는 무리로 움직였습니다. 함께 움직였어요. 함께 말씀을 나누고, 함께 말씀을 어떻게 삶에 적용할 수 있을지 고민하고, 서로의 신앙 여정을 지지하고 격려했던 겁니다. 여러분, 그게 신앙 공동체의 모습이고 신앙 공동체의 위력입니다. 초대교회가 강력할 수 있었던 그 힘의 근원 중에 하나는 이러한 강력한 목장이 뒷받침되어 있었기 때문에 그런 것이죠. 여러분, 함께 있을 때 성장이 일어납니다. 함께 일어났을 때 성숙이 일어나죠. 같이 세워져 가는 그 기쁨을 경험하게 되는 것이죠. 저는 우리 가슴 뛰는 교회 목장을 통해서 이러한 함께 성숙해지고 성장하는 역사가 일어나게 되기를 소망합니다.